지속 가능한 행복. 요즘 내가 행복을 느낄수록 부모님의 걱정은 더욱 커지시나 보다. 아이러니하게도 말이다. 나는 순간의 행복을 이야기했고 부모님은 지속 가능한 행복이어야 한다고 하셨다. 미래에서 기다리고 있을 잡히지 않는 행복에 지금 이 순간을 저당 잡히고 싶지 않은 내 마음이 마냥 철없어 보일지 모른다. 그럼에도 불구하고 나를 걱정하는 부모님께 활짝 웃어 보이며 요즘 나는 건강하고 행복하다고 이야기한다. 자유. 나만 제자리인가 싶을 정도로 시간의 흐름이 빠르게 느껴진다. 나를 속박하는 것들로부터 조금씩 자유로워져야 한다. 불안으로부터의 자유, 압박으로부터의 자유. 우리는 자유롭기 위해 스스로 자유를 착취한다. 결국 맴도는 결론은 지금 이 순간의 자유였다. 나를 갉아먹는 것들로부터 해방되어 스스로 자유를 찾을 수 있어야 한다. 아주 작게는 나는 이 좁아터진 방구석에서 해방되어야 하고 나아가 이 좁아터진 마음에서 해방되어 나아다워지고 싶다. 나를 자유롭게 하여 지금에 존재하고 싶다. 편애하는 사람. 내가 좋아하는 사람들이 서로를 알고 서로에게 좋은 영향을 줄 수 있다는 게 기쁘고 감사하다. 시간이 흐를수록 나 자신을 애써 꾸며야 하거나 겉만 빙빙 도는 대화의 자리는 피하게 된다. 서로가 마주함으로써 위안이 되고 편안함을 줄 수 있는 몇 안 되는 사랑하는 사람들을 챙기기에도 빠듯한 삶이다. 하물며 그들이 나를 매개로 서로 만나기까지 한다면 그 역시 얼마나 행복한 일인가. 아쉬움. 아쉬울 때 숟가락을 내려놓고 아쉬울 때 헤어지고 아쉬울 때 떠나야 한다고 했다. 가끔은 아쉽기 때문에 다시 찾게 되니까. 넘치게 취한 것은 다시 찾고 싶은 마음이 쉽게 들지 않는다. 그리워하기 위해 의도적인 아쉬움을 선택한다. 나는 지금까지 아쉬움을 남겨놓고 살았다. 그 아쉬움으로 다시 시작할 용기를 얻기도 하지만 모순적이게도 더 이상 아쉬움을 남기고 싶지 않아 또 도전하는 내 모습이 가끔은 우습기도 하다. 습관 형성. 습관이 무섭다. 어렸을 때부터 나도 모르게 자연스럽게 형성되는 습관. 주변에서 올바른 어른이 올바르게 잡아두지 않으면 남에게 민폐를 끼칠 수 있는 나쁜 습관이 나도 모르게 몸에 배어버릴 수 있다. 나쁜 습관이 몸에 배어버렸더라도 혼자 지내면 그 누구도 상관하지 않으니 그런대로 괜찮다. 본인만 불편하지 않다면. 그런데 변기 커버를 올리지 않고 여기저기 소변을 튀기며 볼일을 보는 사람이 공동체 생활을 한다면 그 사람의 습관이 다른 모두에게 민폐가 될 수 있는 것이다. 어른이 된다는 건 그런 것일지도 모른다. 자기가 한 일에 책임을 지는 것. 그런데 자기가 잘못한 일조차 모른다면 도대체 그 책임은 누가 져야 할까? 그 사람을 제대로 키워내지 못한 부모님을 향한 질타가 무수한 사람의 입으로 내뱉어져 공기 중에 사라지면 그만일까? 결핍. 당신의 결핍이 무엇인지, 어떤 아픔을 겪었는지는
사실 묻고 싶지 않아요. 무슨 소용이겠어요. 아무 말 없이 들어줄게요. 그 결핍을 내가 다 채워주지 못한다 해도 곁에 있어줄게요. 저는 그저 지금의 당신이 좋아요. 나를 만나기 이전의 당신에 대해 원망하거나 부정하지 않을게요. 나를 만난 이후의 당신이 중요하니까요. 나와 당신의 지난 아픔과 결핍이 우리 관계를 망치지 않게끔 서로 노력해요. 서로의 작은 구멍쯤은 포근히 안아서 덮어주기로 해요. 낮음. 제주에 무엇이 좋으세요? 라는 물음에 대답했다. 저는 제주의 낮음이 좋아요. 대부분의 건물이 낮다 보니 왠지 하늘과 더 맞닿은 기분이 들어요. 실제로 구름이 지붕에 걸려 떠나지 못한 날도 많았으니까요. 그리고 소음이 낮아서 좋아요. 육지에 있을 때는 몰랐던 것들이 제주를 다녀가면 느껴져요. 제주에 밤이 내리면 자연에게 자리라도 내어준 듯 온 동네가 풀벌레 소리만 가득해요. 불을 끄고 잠자리에 들면 그 흔한 불빛 하나 없어 눈을 아무리 깜빡여도 앞이 보이지 않고 귀뚜라미와 온갖 벌레들의 수만 가득하죠. 그래서인지 육지로 돌아가면 쉬이 잠들 수가 없어요. 그동안 어떻게 잤을까 의아할 정도예요. 아무리 불을 끄고 방문을 꽁꽁 닫아도 밖에서 스며드는 환한 불빛과 소음에 잠을 청하지 못하는 것도 참 힘들어요. 땅에서부터 시작하는 나무, 꽃, 열매, 풀의 생기를 느낄 수 있어서 좋아요. 땅에서부터 태어나 기어가고 달려가고 날아가는 자연의 생명들. 더 낮게, 더 낮게 땅으로 겸손을 가르쳐주는 제주가 좋아요. 땅으로 가는 길을 아는 우리라면 조금 더 마음이 평온할 수 있지 않을까요? 선물. 슬며시 내민 1,000원짜리 삼각김밥 하나에도 그 사람을 집으로 초대해 진수성찬을 대접했다. 결국 남겨진 것은 수북하게 쌓인 빈 그릇과 음식물 쓰레기인 걸 알면서도 말이다. 선물을 잘하기로 소문 아닌 소문이 날 정도니 받는 것에 비해 너무 많은 것을 주는 것이 온전히 나에게 오는 행복은 아니라고 느꼈다. 사람이라면 주는 것과 동시에 내 마음에 대한 상대의 반응을 원하게 된다. 당연한 이치다. 큰 선물이나 계산적인 보답이 아니라 고맙습니다 라든지 덕분에 행복합니다 라는 말이라면 주는 이도 받는 이도 모두 좋을 텐데 생각하는 밤이다. 성장통. 돌아보니 나는 많은 것을 얻었고 내가 가진 것을 어떻게 써야 하는지 고민할 수 있었다. 가진 것 중 무엇이 가장 소중한지 깨달았고 소중한 그것을 어떻게 하면 지킬 수 있는지 배웠다. 반대로 어떻게 했을 때 그것들을 놓쳐버리는지도 어깨너머로 알게 됐다. 매년 여름 성장통을 겪는다. 뜨거운 여름이 지나고 나면 조금은 달라진 내가 되어 있었다. 역시 공짜로 얻어지는 것은 없다. 지난날 나의 오만은 모두 가짜였음을 뜨거운 여름이 소리 없이 순식간에 얼굴을 숨기던 밝은 해가 밤바다를 밝히는 고기잡이 배가 사랑하는 만큼 매섭던 어머니의 회초리가 살아오면서 모든 진실된 인연들이 가르쳐 주었다.
공허. 공허함은 공허함만이 채울 수 있다. 고독은 외로움과 다르다. 고독은 인간의 숙명과도 같은 것이다. 가끔은 행복한 감정이 순간의 착각이 아닐까 한다. 환상 속 꿈이 지나고 나면 여지없이 인간은 본래 고독하다는 사실에 직면한다. 우리는 누구나 모두가 혼자다. 그러나 고독에 익숙한 사람이 존재할까? 혼자가 좋아서 혼자 영화를 본다. 혼자가 좋아 긴 시간 홀로 여행을 떠난다. 분명 혼자가 좋았는데 혼자이고 싶지 않아 발버둥 치는 나를 만난다. 다시 무릿속으로 들어가 관계를 맺으면 또다시 혼자를, 고독을 그리워한다. 그래, 누구나 외롭고 외로운 게 삶이라는 것. 그래서 우리는 서로를 사랑하지만 안의 공허와 고독을 필연적으로 받아들여야 하는 것. 이렇게 흐리고 잔잔한 호수에 안개가 낀 날은 꼭 고독과 마주 앉아 이야기를 나눠야 한다.